హలో ఫ్రెండ్స్, మొక్కలన్నీ చూసారా ఎంత హెల్దీగా ఉన్నాయో. ఈ హెల్దీగా ఉండటానికి సహాయపడే వానపాములు ఈ 2 రోజుల నుంచి కురుస్తున్న వర్షాల్లో చిక్కుకుపోయి, చెప్పాలంటే వరదల్లో చిక్కుకుపోయి అవి ఎంత ఇబ్బంది అయిన పరిస్థితిలో నేను చూడటం జరిగింది. ఇప్పుడు మేడ మీదకి వచ్చేటప్పటికి అది వీడియో తీసి మీకు కూడా పెడదామని చెప్పి మొదలుపెట్టాను అనమాట. అవి పరోక్షంగా మనకు ఎంతో సాయం చేస్తాయి. చూడండి, ఈ వర్షాల వల్ల దానిలో చిక్కుకుపోయి ఈ నీళ్ళల్లో అసలు ఆ పైకి తేలి చూడండి అలా తెల్లగా అయిపోయి అసలు ఈ కుండీ కొంచెం పర్వాలేదండి. ఇంకోటి అయితే నేను క్యాప్షన్లో చెప్పినట్టుగా వరదల్లో చిక్కుకున్నట్టే ఉన్నాయి అవి అయితే. అదిగోండి నీళ్ళల్లో ఉన్నాయి. ఇది డ్రైన్ హోల్ కూడా సరిగా పూడిపోయినట్టుంది ఈ కుండీకి. నీళ్ళన్నీ వంచేసి వాటిని సేవ్ చేద్దామని మొదలుపెట్టాను అనమాట. నేనే షాక్ అసలు. నేను కూడా ఊహించలేదు ఒక్క కుండీలో ఇన్ని వానపాములు అవి పైకి తేల్తా అసలు ఆల్మోస్ట్ ఇక చచ్చిపోతాయి. బయటకేమో రాలేకపోతున్నాయండి. మామూలు నేల మీద అయితే పాకేసి వెళ్ళిపోతాయి. చూడండి అసలు ఒకసారి నేను కూడా కొంచెం కంగు తిన్నా అవి చూసి. ఒక్కసారి చూడండి ఎన్ని ఉన్నాయో అసలు. ఇంకా లోపల చిన్న చిన్న పెద్దవి అయితే పైకి వచ్చాయి. చచ్చిపోయినాయేమో అని చూస్తే లేదు, బాగానే ఉన్నాయి కానీ ఉబ్బిపోయి అవి తెల్లగా అయిపోయాయి అన్నమాట. రావటం మంచిదైందండి. నిన్న వచ్చాను కానీ అన్ని మొక్కల్ని సరిగా నేను చూడకుండా వెళ్ళిపోయాను. ప్రతిరోజు పలకరించేదాన్ని. అలాంటిది వర్షం కారణం వలన గబగబా కూరగాయలు కోసుకుని వెళ్ళిపోయాను. ఈరోజు కూడా ఒకసారి వెళ్ళొద్దాంలే అని చెప్పి వచ్చాను. చూడండి, ఇంకా వీటిని సేవ్ చేద్దామని చెప్పి జాగ్రత్తగా కొంచెం కొంచెం తీసి అన్ని కుండీల్లో కొంచెం సర్దేసి వాటిపైన కొంచెం పొడి మట్టి జిమ్మేస్తే, పొడి మట్టి కూడా ఎక్కడా లేదండి. అంత వర్షాలు 2 రోజుల నుంచి అనమాట. మొత్తం మీద అన్నీ తీసి ఈ డ్రైన్ హోల్ కూడా సెట్ చేసి అప్పుడు వేద్దామని అన్నిటికీ సెట్ చేసి కొంచెం కొంచెంగా అన్నిట్లో సర్దుదామని. చూడండి ఎలా ఉన్నాయో చూడండి, పాకుతున్నాయి. ఇంకా బతికే ఉన్నాయిలేండి. అసలు నేను కూడా ఎక్స్పెక్ట్ చేయలే ఒక కుండీలో ఇన్ని ఉండేటప్పటికి. మిగతా కుండీల్లో ఉన్నాయి కానీ పైన ఇవి మరీ నీళ్ళల్లో ఉండిపోయినాయి. ఆ డ్రైన్ హోల్ నేను అనుకుంటాం కొంచెం ఏదో బ్లాక్ అయినట్టుందండి, ఏదో అడ్డం పడి కుండీ. ఇలా ప్రతి కుండీలోనూ సర్దేసి మళ్ళీ పైన మట్టేసాను. రేపొద్దునకి ఏమవుతుందో, ఉంటాయా చచ్చిపోతున్నాయా ఉన్నాయా లేదా అనేది రేపొద్దున వచ్చి చెక్ చేయాలండి. ప్రతిదాన్ని మట్టేసి కవర్ చేసేసాను అలాగా. చూడండి, మరుసటి రోజు పొద్దున్నకి వచ్చి చూశాను. ఏమైనా చచ్చిపోయినాయా అంటే చచ్చిపోలేదు. ఒక్కటి కూడా బయట కనపడకుండా లోపలికి వెళ్ళిపోయినాయి వాటి ప్లేసుల్లోకి అవి. హ్యాపీ. చూడండి, ఇది మాత్రం ఒకటి ఇంకా కదులుతూ ఉంది. భలేగా ఉన్నాయిలేండి. ఇదేమో ఇంకొకటి నీళ్ళు ఎక్కువైతే అలా జరిగింది. ఇదేమో మట్టిలో ఖాళీ లేక మట్టి మార్చేసి కుండీలో వేరే మొక్క పెడదామని చూస్తే ఇలా ఇరుక్కుపోయి ఉన్నాయండి. ఇది కేకారణ్యంలో మహారణ్యంలో ఇరుక్కుపోయి ఉన్నాయి, బయటికి రాలే. నిజం చెప్పాలంటే ఈ వానపాములు నేచర్స్ గిఫ్ట్ అండి, గాడ్స్ గిఫ్ట్. ఇవి పరోక్షంగా మన గార్డెన్కి చాలా ఉపయోగపడతాయండి. చూడండి ఎలా ఉన్నాయో. మొత్తం కుండీ అంతా వేళ్ళు ఉండిపోయాయి అనమాట. ఇది చాలా రోజులైంది ఈ కుండీని ఇలా మట్టి మార్చి. పరోక్షంగా అంటే ఇండైరెక్ట్గా మనకి ఇంతలా సహాయం చేస్తున్న ఈ వానపాముల్ని మనం సేవ్ చేసుకుని జాగ్రత్తగా చేసుకుంటే అండి గార్డెన్ కూడా హెల్దీగా ఉంటుంది. ఇవన్నీ మళ్ళీ అన్నిట్లో కొంచెం కొంచెం సర్దేస్తే మిగతా కుండీల్లోకి చాలా హ్యాపీగా ఉంటుంది. ఇదండి మా వానపాముల కథ.